명품 감성 보이스 여러분과 함께 사랑을 받는 가수 안성훈 씨를 소개합니다. 반갑습니다. 안성훈입니다. 창구를 울려라, 북을 울려라, 징징 꽹가리를 울려라. 동틀은 동해바다 세상을 깔고 저마다의 악기를 울려라. 다같이 에헤이야 좋다, 에헤이야 좋구나. 너랑 나랑 합을 맞추며 한 번 더 에헤이야 좋다, 얼씨구 좋구나. 어우러져 살아야 한다. 여복에 한 번 왔다 가는 세상에 욕심이랑 던져버리게 좋다. 창구를 울려라, 북을 울려라, 징징 꽹가리를 울려라. 저마다 가슴 속에 서름을 털고 신명나게 놀아나 보자. 에헤이야 좋다, 에헤이야 좋구나. 너랑 나랑 합을 맞추며 자 삼천포 좋다, 삼천포 좋다, 삼천포 좋구나. 어우러져 살아야 한다. 여복에 한 번 왔다 가는 세상에 욕심이랑 던져버리게 저 바다에 던져버리게 좋다. 좋다. 뭐라고요? 안성훈은 뭐라? 안녕하십니까. 안성훈 좋다 이제. 안성훈 하면 좋다 이제. 안성훈 향촌동 박요한. 네, 고맙습니다. 아 형님 안녕하십니까. 네, 처음 뵙겠습니다. 네 이렇게 더운데 너무 고생 많으셨습니다. 아, 너무 별 말씀이요. 감사합니다. 다 돈 벌려고 하는 건데. 저기 그 예 안성훈 씨는 내가 처음 만나요, 행사장에서 지금. 맞아요 형님 처음 뵙습니다. 네. 뵙고 싶었는데 아 그래요? 원래 이렇게 안경 쓴 사람들이 착하거든요. 그래서 꼭 형님 뵙고 싶었습니다. 정말 좋다. 참 좋다. 아, 그 안성훈 씨를 이렇게 제가 원래 가수들은 인터뷰를 안 해요. 근데 프로그램 큐즈 때 보니까 예. 인터뷰가 나와 있더라고요. 아 그래요? 아, 전 다 좋습니다. 근데 예. TV보다 실물이 훨씬 낫지? 아 그러니까요. 이게 TV에는 여러분들 좀 이렇게 보셔서 놀라셨는데 키도 생각보다 크죠. 왜 커요? 예 그리고 그 입도 안 튀어나왔거든요. 근데 이상하게 텔레비 입도 튀어나와 보이고 키도 한 요 정도로 보여요. 매력적으로 생겼네. 고맙습니다. 참 좋다 얼굴. 우리 그 아니 너무 거기 쓰지 마시고. 네. 제가 많은 가수들 30몇 년 동안 보면서 이제 친한 가수는 딱 다섯 명밖에 없거든요. 진성, 예. 김용임, 강진형님, 신유 그리고 박구현. 그분 아. 내 이름 말하면 다 알아. 아, 진짜? 안지가. 근데 그럼 한 명 더 추가해 주세요. 추가될 것 같아. 다 성공한 가수잖아. 안성훈 군이 내가 그랬잖아요. 인상이 좋다. 사람 간상이 좋다 했잖아요. 오늘 이거 사천시 우리 저기 여기가 향촌동이거든요. 네. 3일 때 네. 우리 이 향촌동 도민 여러분과 사천 시민 여러분과 후윤이 네. 팬클럽과 나머지 모든 관광인 여러분께 인사 한마디 하세요. 네, 이렇게 정말 귀한 자리에 저를 불러주셔가지고 너무너무 성훈이 만극합니다.
그리고 예. 이름을 한마디 얘기해줘. 저기 시장 이름이 박동식. 박동자 식자 형님. 네, 그렇게 예. 이름 말해줘야 돼. 그리고 네. 위원장이 정영춘. 정영자 춘자. 예, 그리고 여기 항순도 동장이 있거든. 예. 거짓말하고 동장 이름이 박서진. 아 진짜요? 박서진 맞아요. 근데 까먹었어요. 다시 한번. 박서진. 아니 앞에 분. 동식. 박동식 시장님. 네, 동식 시장님. 그리고 정영춘 위원장님. 영춘 형님. 영춘이 형님. 그리고 저기 박서진 동. 네, 그러면 동식 형님. 그리고 알아서 하세요. 영춘 형님. 그리고 서진이 형님까지 이렇게 불러주셔가지고요. 너무너무 강원의 영광입니다. 네. 우리 도의원들하고 시의원들 많은데 너무 많아서 힘들고. 예, 거기는 내년에 할게요. 그렇게 예, 또 올 거야? 불러주시면 내년에 하겠습니다. 세상에. 이 친구 인터뷰도 잘하고 말도 잘하네. 내가 처음 봤는데 사람이 댐댐이가 되어 있어요. 네. 앞으로도 항상 변하지 않는 모습, 네. 겸손한 모습 보여야 돼요. 감사합니다. 내가 많은 가수 봤는데 한 몇 년 동안은 괜찮다가 나중에 사람이 변하더라고. 근데 이 친구는 안 변한 것 같아. 맞아요? 멋지다. 감사합니다, 형님. 네, 별 말씀을요. 제 이름 기억해 주세요. 네, 요한이 형님. 좋아. 내 이름 불러줘. 이거 좀 찍어줘. 오케이. 좋아. 네, 우리 진짜 요한이 형님 오늘 하루 종일 고생하셨는데 큰 박수 한 번만 부탁드립니다. 아유. 고생 많으셨습니다. 자, 그러면 우리 계속해서 안성호 씨 노래 들어야겠죠? 네. 마이크 넘기겠습니다. 네, 제 노래 중에 이제 좀 잔잔한 곡이 있는데요. 엄마 꽃이라는 노래가 있거든요. 이 노래 혹시 아시면 같이 불러주시겠습니까? 네, 엄마 꽃 불러드리겠습니다. 네? 소똥 치우고 새까매졌다고 살림남에서 고맙습니다, 어머니. 알아주셔가지고. 오래된 사진 속에 어여쁜 당신의 얼굴, 청춘의 달콤했던 꿈들은 모두 과거로만 남아 버렸나. 아들 딸을 키우시느라 버려야만 했던 것들, 후회한 적 없으시다는 나밖에 모를 사람. 꽃이 피었네, 꽃이 피었네. 우리 엄마 젊었을 적에 눈물이 나요, 눈물이 나요. 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁘다. 엄마, 우리 엄마 꽃. 못난 자식 걱정하느라 뭉그러져 버린 가슴, 엄마라는 이유만으로 티낼 수 없는 사람. 꽃이 피었네, 꽃이 피었네. 우리 엄마 젊었을 적에 눈물이 나요, 눈물이 나요. 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁘다. 엄마, 우리 엄마 꽃. 미안해요, 우리 엄마 꽃.
사천꽃. 고맙습니다. 고맙습니다. 네, 날씨가 많이 더우셨죠? 그래서 이제 저기 보니까 오다가 딱 봤는데 아이스크림을 판매하고 있거든요. 그래서 또 이렇게 판매하신 그 금액은 기부를 한다고 하셔가지고 제가 저기다가 선결제를 해놨어요. 그래서 집에 가시면서 선착순으로 이렇게 네, 받아가시면 집에 가시면서 또 시원하게 드시라고 결제해놨으니까 네, 맛있게 드십시오. 네. 여기 보셨죠? 아이스크림 파는 거? 네, 저희 팬카페 분들은 제가 사드렸으니까 우리 네? 드셨죠? 우리 오늘 관객분들 모두 네, 꼭 드셨으면 좋겠습니다. 결제해놨습니다. 네, 맛있게 드십시오. 네. 더 뭔가 해드리고 싶은데 네, 다음에 내년에 오면은 과자까지 드릴게요. 제가 아이스크림에 물 한 모금 해도 되겠습니까? 감사합니다. 시작. 네, 좀 딜레이가 돼가지고 제가 멘트를 길게 못해요. 그래서 오늘 또 삼천번까지 와주신, 사천까지 와주신, 남일대까지 와주신 우리 후리애니 팬클럽 너무 고맙습니다. 고맙습니다. 너무 고맙습니다. 이제 다음 노래는 메들리 들려드릴 건데요. 아실만한 곡이거든요. 그래서 같이 불러주시고 또 춤도 춰주시면 좋은데 제가 이제 인사를 드리러 내려갈 거거든요. 근데 그대로 앉아 계셔야 제가 인사를 드리고 너무 반가워서 이렇게 만지시면 안 돼. 만지면 안 만지죠, 어머니? 왜냐면 만지면 나도 같이 만지거든. 그러니까는 네, 이렇게 하이파이브 인사해 주시면 감사하겠습니다. 해주실 수 있죠? 메들리 출발해 보겠습니다. 렛츠고! 다 같이 소리 한번 질러볼까요? 렛츠고! 소리 질러! 나이트클럽에서 우연히 만났네. 첫사랑 그 여자를 추억에 흠뻑 젖어 함께 춤을 추었네. 철없던 세월이 그리워. 행복하냐 물었지. 아무런 말도 없이 눈물만 뚝뚝뚝 흘리는 그 사람. 난 벌써 용서했다고. 난 벌써 잊어버렸다고 말을 해놓고 안아주었지. 정말 정말 행복해야 된다고. 정말 정말 행복해야 된다고. 반갑습니다. 반갑습니다. 안녕하십니까 아버님. 하이. 아리아리아리 동동 쓰리쓰리쓰리 동동. 안녕하십니까. 헤이. 예. 잘났다고 못났다고 누가 말했나. 서로 믿고 사랑하면 그것이 멋진 인생. 많고 많은 사람 중에 우리 만남은 안녕하십니까. 하늘에서 내려주신 천생연분일세. 아리랑 쓰리랑 아라리가 났구나. 다같이 아리아리아리 동동 쓰리쓰리쓰리 동동. 아름다운 남일대에 한
사는 세상 하루를 살아도 내 사랑 100년을 살아도 내 사랑 나는 삼천포가 좋더라 이제부터 봄나게 살 거야 그 눈감을 안고 큰 소리치며 살게 할 거야 따라와 따라와 아무 걱정하지 말고 따라와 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 아무 걱정하지 말고 따라와 하루를 살아도 멋지게 살 거야 다 같이 봄나게 살 거야 봄나게 살 거야 고맙습니다. 여기 인사 못 드렸죠? 네. 고맙습니다. 어머님 감사합니다. 아유 감사합니다. 늦은 시간까지 감사합니다. 아버님 감사합니다. 예, 아유 감사합니다. 어머니 안녕하십니까? 네 안녕하십니까 어머님. 네 아이고 아이고 올라갈까요? 예 아이고 예 여기 못했어요. 고맙습니다. 아유 네 왜냐면 이렇게 아까 했잖아 여기 안 했나? 예 고맙습니다. 어머니 여기 우리 같이 한번 찍으세요. 감사합니다. 고맙습니다. 아이고 실물 잘생겼죠? 네 사천에서 소문 좀 내주십시오. 물 한 모금 해도 되겠습니까? 고맙습니다. 시작. 네 고맙습니다. 사천 좋다 안 좋다 하나 둘 셋. 안성훈이 좋다 안 좋다 하나 둘 셋. 고맙습니다. 사천 홍보대사 예비 후보 딱 1번 안성훈입니다. 예. 오늘 창마다분들 노래 잘 들으셨죠? 너무 대단한 실력이고 이제 역시나 전국에서 가장 유명한 가장 이제 어렵기로 소문난 가요제인 만큼 실력들이 대단하셔가지고 누가 1등 할지 모르시겠죠? 그래서 마지막까지 누가 1등 하시는지 응원했던 분이 과연 1등 하시는지 꼭 응원 부탁드리고 그리고 앵콜 무대까지 있어요. 저도 있을 거니까 함께 해주실 거죠? 네 제가 아이스크림 결제해놨으니까 끝까지 계셔주셔야 돼. 네 나가시면서 이제 집에 가시면서 하나하나씩 받아가시면 됩니다. 네 좋다 안성훈이 사천 고맙습니다. 절대 뭐 실장님 의원님 계셔서 말씀드리는 건 아니었어요. 사천 홍보대사 후보. 네. 자 저는 이제 마지막 곡인데 네 고맙습니다. 아이고 오늘 너무 감사했고요. 그리고 또 끝까지 자리 지켜주시고 앞으로도 저희 오늘 출연했던 뭐 강희정 가수님 그리고 홍소리 가수님 우리 김예솔 가수님 그리고 예주 장예주 가수님 그리고 안성원이까지 많은 응원 부탁드리고요. 또 뵐 때까지 건강 조심하십시오. 고맙습니다. 안성원이었습니다. 마지막 곡 들려드리겠습니다. 자 오늘 마지막 곡 첫 번째는 오직 하나뿐인 사천. 그리움 두고서 가지는 마. 나 홀로 있으면 외로운데 그대의 얼굴을 바라다 보면 정다운 얘기를 나눌래. 어디서 오는지 알 수는 없지만 사랑은 이렇게 달콤한 것. 아쉬움 두고서 가지는 마. 남겨진 시간이 너무 많아. 내 인생 모두가 사라져가고 이 느낌 우리는 영원해. 어디서 오는지 알 수는 없지만 사랑은 이렇게 황홀한 것.
모르니까 다 같이 이 아름다운 사천에 오직 하나뿐인 그대 지금부도 함께 신나게 불러보고 안성우와 함께 사천. 자, 사천을 사랑하는 후디에게 고맙습니다. 안성문 좋다. 멋진 여자 멋진 잘생긴 얼굴 신부를 좋아. 안성우는 가자. 소리 질러. 자, 사천을 사랑하는 분들 소리 질러. 여러분 사랑. 철없는 마음으로 사랑을 나누었지. 미움도 모르는 채 이별도 모르는 채 불타는 가슴으로 서로를 느끼면서 다같이 영원토록 향기로운 우리의 사랑이여. 이별은 싫어 추억의 그림자가 너무 많아. 그리워져요 철없던 우리 사랑이. 내 사랑 그대 그대여 다시 한번 사랑해요. 아름다워요 철없던 사랑이. 자, 진짜 마지막 곡입니다. 마지막으로 오늘 참가자분들 고생하셨다고 소리 질러. 내 모든 걸 다 주어도 그 마음을 잡을 수는 없는 걸까. 미소가 없는 그대는 모나리자. 안타까운 시선으로 바라보다 돌아서야 하는 걸까. 눈물이 없는 아 좋아. 그대는 모나리자. 추억만을 간직한 채 떠나기는 너무 아쉬워. 끊임없이 속삭이며 그대 곁에 머물기만 있도록 아쉬워. 정녕 그대는 나의 사랑을 받아줄 수가 없나. 일어서세요. 나의 모나리자. 기자님 일어서라. 모나리자. 그런 표정은 싫어. 원장님. 정녕 그대는 나의 사랑을 받아줄 수가 없나. 의원님들 일어나세요. 나의 모나리자. 뭐라고요? 모나리자. 네. 나를 슬프게 하네. 정녕 그대는 나의 사랑을 받아줄 수가 없나. 다 같이 나의 모나리자. 다 같이. 그런 표정은 싫어. 정녕 그때는 나의 사랑을 받아줄 수가 없나. 나의 모나리자. 모나리자. 나를 슬프게 하네. 모나리자. 안성훈. 땡큐. 고맙습니다.